안녕하세요. 오랜만에 실시간에 키는 셀비입니다. 히히. 오, 힌트님 오랜만이네요. 안녕하세요. 호호. 요트님도 안녕하세요. 후후. 오늘은 무편집을 찍을 거니 다치지 말아주세요. 후후. 후후. 하하. 후후. 응. 무편집을 찍는 중 아, 무편집 찍고 있어. 뭐지? 꽤나 만들게요. 에 왜? 마, 만 지 는 중 네, 가 왜 그런지 모르겠다. 애껴 만지 이러지는 중, 애때 만지는 중, 롤 이쪽에 자꾸 싸우시는 거지. 여투님도 들어가셨죠? 님들이 뭐 붙여준 거 있어요? 님이랑 개 싸워서 시간에 수동도 못했잖아. 이때부터 나가시고 싸우지 말라고요. 여기가 있는 시간이에요. 손머리에 상식도 없나? 얘도 보내주세요. 빨리 다시 쓰레기장 뒤져서 가져오세요. 그리고 남들 시간에 민폐 끼치는 거 아니에요. 에휴, 그리고 들어가시라고요? 저 애기 만지고 있었어요. 큐큐큐. 그리고 두 명에서 한 명을 괴롭히는 또 다른 사람이라니. 에휴, 이거 사과문 천만 자 써주시고요. 저격합니다. 그리고 신고도